영웅님, 와서 우리랑 같이 춤추자. 어떡해? 너 할 거야? 히히, 그럼 가자. 나도 같이 할게. 어울려 보자고. 제법인데. 전에 춤춰본 경험이 있나 보지? 우리의 영웅에게 박수! 우리의 영웅이 축복의 길의 종점에 도착했습니다. 모두 그 어느 때보다 뜨거운 박수와 찬사를 부탁드립니다. 우와, 진짜로 대영웅이 된. 하긴 그렇게 큰 위험을 무릅썼으니 이런 명예와 보상이 따르는 것도 놀라운 일은 아니지. 여행자 페이몬, 여기 있었구나. 드디어 찾았네. 시틀라리, 아까 계속 안 보이던데 어디 갔었어? 중요한 일이 있어. 일단 사람이 없는 곳으로 가자. 무사히 돌아온 걸 보고 바로 꿈속의 암시를 다시 확인해봤어. 물론 아무 데서나 잠들 순 없으니까 좀 개인적인 공간을 찾았지. 괜히 잠결에 이상한 행동을 하거나 잠꼬대를 하면 안 되니까. 아무튼 그게 중요한 게 아니고, 중요한 건 마비카의 죽음에 관한 꿈속의 암시는 바뀌지 않았다는 거야. 에? 아니면 설마 심연의 재앙이 끝나지 않은 건가? 그치만 재앙의 원흉은 분명히 해치웠는데. 아니야, 재앙은 확실히 끝났어. 하지만 꿈속의 암시는 역시 명확해. 틀릴 리가 없다고. 그래서 급하게 널 찾아온 거야. 우리가 뭘 놓친 게 아닌가 해서. 마비카는 지금 어딨어? 뭘 하러 간다고 했어? 밤의 신의 나라를 고치러 가겠다고 했어. 심연이랑 싸우는 거에 비하면 지맥을 복구하는 건 그냥 마무리 작업 아니야? 아니야, 이상해. 아무리 마무리 작업이라도 그건 밤의 신님의 힘을 빌려야 하는 일인데 지금 그분 상태로 그게 가능할지. 밤의 신님이 자기가 쇠약해졌다고 한 거 기억나지? 지맥 복구는 물론 재구축보단 간단하지만 그래도 결코 쉬운 작업은 아니야. 맞아. 밤의 신이 혼자 해낼 수 있는 일이었으면 승리 소식만 알리면 그만이었을 거야. 그럴 필요조차 없어. 밤의 신님은 지맥의 상황을 누구보다 잘 아시니까 너희의 승리 소식도 이미 알고 계실 거야. 아무튼 이 일은 절대 불의 신이 말한 것만큼 간단하지 않아. 빨리 가서 상황을 파악해야 해. 전에 말했던 거 기억나? 마비카는 이미 자신의 죽음을 알고 받아들였어. 하지만 이런 결정은 마비카답지 않아. 유일한 가능성이라면 이 죽음에 충분한 가치가 있는 경우겠지. 마비카가 죽음의 집정관이 남긴 힘을 사용한 이상 죽음은 반드시 발생해. 이건 징수 같은 게 아니라 일종의 규칙 이행이야. 즉, 이 죽음은 죽음의 집정관에게 바치는 재물이 아니라 어떤 효과를 실현하기 위한 도구인 거지. 그럼 빨리 찾으러 가보자. 대체 어디로 갔지? 전에 비밀근원 장치가 보관되어 있던 곳인가? 지금의 밤의 신님은 나타 어디서든 나타날 수 있으니 그보다는 죽음의 집정관을 불러낼 수 있는 장소를 찾는 게 중요해. 밤의 신님은 죽음의 집정관이 천리의 그림자이며 필요한 경우가 아니면 모습을 드러내지 않는다고 했어. 나타에서 수천 년에 걸쳐 전해진 두루마리에조차 관련 기록이 거의 없을 정도지. 맞아. 스발랑케가 죽음의 집정관의 힘을 빌려서 나태의 규칙을 창조했다고 했어. 죽음의 집정관을 만난 곳이라면 설마 잿더미성 오치카나타인가? 가능성은 충분해. 거긴 용의 도시 위에 세워진 불의 신의 첫 번째 도시국가였으니까. 그럼 지금 당장 가보자. 그래, 가는 길이 험하니까 내가 데려다 줄게. 잘 따라와. 여긴 길이 진짜 험하네. 저 이상하게 생긴 건 또 뭐지? 저 누나가
보기만 해도 완전 소름 끼쳐. 저게 바로 죽음의 집정관이 티바트를 관찰하는 방법이겠지. 서둘러, 이쪽이야. 거의 다 왔어. 저기 봐, 마비카야. 지겹도록 오랜 기다림이었어. 난 이 땅이 어떤 결말을 맞이하든 전혀 관심이 없는데. 하지만 너희 인간은 천리의 기대를 저버리지 않았으니 결과적으론 칭찬할 만해. 마비카, 내 힘을 사용한 대가로 오늘 이곳에서 너의 죽음을 지켜보겠어. 천년을 이어온 전쟁에도 드디어 마침표가 찍히는군. 아, 너희구나. 생각보다 빨리 왔네. 너 뭘 하려는 거야? 그야 지난 500년을, 아니, 나타의 모든 역사를 망라하는 대계획의 마무리를 지으려는 거지. 시면은 모두 제거됐지만 그 힘은 여전히 티바트밖에 존재하고 있어. 게다가 그 무엇보다 강대하고 무궁무진하지. 그 힘의 침식을 오랫도록 막으려면 밤의 신의 나라를 완전히 복구해야만 해. 하지만 밤의 신의 나라의 구축자는 생명의 끝에 다다라서 복구에 쏟을 힘이 없어. 복구는커녕 밤의 신의 생명이 소진되는 순간 나타의 규칙도 따라서 사라질 테지. 지금의 나타엔 당분간 환혼시가 필요 없지만 먼 미래에 시면이 다시 침입해 온다면 환혼시는 여전히 이 땅을 지킬 가장 강력한 무기일 거야. 그래서 그래, 난 내 생명을 성화에 다시 녹이려 해. 난 500년 전에도 한번 그렇게 해서 이 시대에 다시 태어날 수 있었지. 그 목숨으로 모든 계획을 완수했으니 이제 밤의 신의 생명을 유지하기 위해 다시 내놓을 차례야. 마비카, 난 네 결정을 존중해. 하지만 이런 방식엔 너무 큰 희생이 따라. 네 생명의 불이 아무리 강대해도 불꽃으로 유지하는 생명은 언젠가 꺼지기 마련이야. 그 후의 미래는 어떻게 하려고? 그것도 생각해봤어. 시면의 위협이 사라져서 성화의 소모도 예전만큼 극심하진 않을 테니 내 생명으로 200~300년 정도는 유지할 수 있을 거야. 그 사이에 후대의 불의 신이 새로운 불꽃을 찾아내야지. 나타의 전승이 끊기지 않는 한 밤의 신의 나라는 영원히 존속할 거고, 그러면 시면도 파고들지 못해. 또다시 미래의 희망을 거는 건가? 잠깐만! 성화의 힘은 불이 돌아온 밤의 순례로도 채울 수 있잖아. 왜 거기에 새로운 의미를 부여하지 않고 혼자 전부 짊어지려는 거야? 그걸 바꾸는 게 내 소원이니까. 불이 돌아온 밤의 순례는 시면에 대항하기 위해 빼놓을 수 없는 위대하고 영광스러운 대회였어. 하지만 동시에 그건 모든 나타 사람의 족수이기도 했지. 우리는 시면에 대한 두려움과 미래에 대한 불안감을 안고 살아왔어. 무기를 들지 않으면 끔찍한 결과나 가혹한 질책이 따랐지. 그래서 나타가 전쟁의 나라가 된 거야. 스발랑케는 이곳에서 용을 이기고 인류의 육신을 해방했어. 그리고 이젠 나타 사람들의 정신을 해방시킬 기회가 왔지. 전쟁은 더 이상 재앙에 맞서는 수단이 아닌 순수한 경쟁이자 미래를 그리는 토대가 될 거야. 새로운 미래를 만들어낸 만큼 우리는 제자리 걸음할 게 아니라 그 미래에 새로운 의미를 부여해야 해. 위대한 마음가짐이구나, 마비카. 하지만 너 자신은 어떠니? 내겐 아직 너의 소원이 들리지 않는구나. 너 역시 나타의 수많은 백성 중 하나란다. 내 눈엔 너도 특별히 다르지 않아. 짐에게 복구가 시급하다곤 하지만 너 홀로 이 책임을 짊어지는 건 너무 가혹해. 그게 바로 당신과 나의 차이점이야. 지도자는 일의 본질을 꿰뚫고 신속하게 최선의 판단을 내려야 해. 그리고 그 최선의 방법은 대개 더 나은 선택지가 아니라 덜 나쁜 선택지이지. 내 남은 생명을 바치고 눈앞의 위기를 넘기는 게 지금 나에겐 최선의 선택이야. 지도자란 대중의 믿음으로 탄생한 개념. 사람들이 지도자에게 믿음을 주는 건 그 지도자가 더 나은 세상을 만들고 중요한 순간에 나서줄 거라 믿기 때문이야. 그러니 나는 마지막 순간까지 그 책임을 다하겠어. 결국 네 이야기는 하나도 없잖아.
너 자신은 하나도 중요하지 않다는 거야? 그래, 중요하지 않아. 우리가 함께 만든 미래보다 더 중요한 게 어디 있겠어? 마비카는 밤의 신에게 목숨을 바칠 거야. 난 그걸 마비카의 죽음으로 받아들이고 그 과정을 지켜보겠어. 나와 스발란케가 수천 년 전에 맺은 거래도 이것으로 끝이군. 시작해도 좋아, 밤의 신. 뭘 더 기다리는 거지? 이 의식에 참여하길 바라는 또 다른 자가 오지 않았어. 난 그자의 의사 역시 존중해야 해. 또 다른 자? 고작 백가를 지켜보는 일에 변수가 끊이지 않는걸. 혹시라도 그자의 생명이 내 기준에 부합하지 않는다면 나도 더 이상 참지 않겠어. 그자도 충분한 가치를 지녔다고 장담하지. 하여간 꽉 막혔다니까. 잠깐, 이 기운은 설마... 도착했다. 늦지 않았어. 안내해줘서 고맙군. 당신이 말한 또 다른 사람이 설마 저자야? 그래, 너와 마찬가지로 숭고한 이상을 품은 자지. 마비카, 난 너의 결정을 이해한다. 내가 만약 평범한 인간이었다면 널 막아설 이유도 없었을 거다. 하지만 나 역시 이날만을 너무도 오래 기다려왔다. 지금의 우리에겐 더 나은 해결책이 있어. 이것은 네가 개척한 미래이니 그것이 어디로 향해야 할지는 네가 인도하고 정의해야 한다. 너의 생명은 여기서 끊겨서는 안 돼. 반면 나에게는 죽음이야말로 도달하고자 하는 종착지. 내가 여기까지 걸어온 것은 나의 죽음으로 그들에게 치맥의 문을 열어주기 위해서다. 그들이라면... 그래. 500년 동안 그들은 늘 내 몸에서 함께했다. 말도 안 돼. 인간의 몸으로 그렇게 많은 영혼을 품었다간 의식이 진작에 산산조각 났을 텐데. 게다가 비밀 근원 장치를 작동할 때에도 당신은 아무런 영향을 받지 않았잖아. 그때 네가 들었던 소리를 기억하나? 그것은 나의 심장에서 나는 소리였다. 켄야의 기술로 개조된 내 심장은 지맥 속 기억과 영혼을 지식으로 바꿀 수 있었지. 하지만 그 부작용으로 너처럼 영혼에 민감해지고 주위에 영혼의 존재를 느낄 수 있게 된 거다. 500년 전 재앙에서 너무나도 많은 영혼이 돌아갈 곳을 잃었다. 그래서 나는 심장의 학습 기능을 버리고 이를 그릇으로 삼았지. 그렇게 나의 전우와 수많은 나타인의 생명이 모두 여기에 담기게 된 거다. 그들을 전부 돌려보낼 생각인가? 그래. 지맥은 그들을 받아들일 수 없지만 내가 지맥의 주인이 되어 밤의 신과 하나가 되고 모든 규칙을 바꾼다면 어떨까? 그는 내게 그 의지를 표했고 나는 그걸 수락했어. 이 규칙이 인간에게 더 공평하고 우호적일 테니까. 복수? 여기 이 죽음의 집정관의 힘 덕에 나는 불사의 저주를 절대적인 생명을 가지게 되었다. 과연 그런 뜻이고. 나의 결의와 징후가 느껴지는가? 켄야인은 중죄를 범했다. 그 벌로서 사랑하는 것의 소멸을 지켜보고 육체의 끝없는 고통을 느끼는 저주를 받아야 했지. 하지만 무고한 이가 더 많았다. 그들은 5대 죄인이 심연의 힘을 이용한 일 따윈 몰랐지. 나도 마찬가지였다. 내가 밤의 신에게 목숨을 바치면 넌 죽음의 발생을 목도하게 되나? 그 죽음은 너의 불사의 저주에 의해 상쇄된다. 이 모순을 풀지 못하면 이 세계를 지탱하는 이치의 근간마저 흔들릴 터. 제 아무리 숭고한 죽음의 집정관이라도 그 결과는 감당하기 어려울 거다. 내 저주는 이제 내가 인간과 신의 입장을 뒤집을 힘이 되었다. 이건 내가 너에게 내미는
선전포고이기도 하다. 넌 반드시 하나를 포기해야 한다. 선택해라. 그대의 새 심장은 무한한 가능성을 품었으니 용기와 충성으로 다룰지어다. 그대에게 하늘 기둥 기사의 이름을 하사한다. 굳건한 기둥처럼 대지의 나라를 지탱하며 켄리아의 영광을 계속해서 수호하라. 켄야의 영광. 이곳의 대지, 이곳의 존엄, 그리고 함께 싸우는 모든 동료를 지키는 거다. 밤의 신의 나라는 거의 무너졌다. 너의 전우도 나타의 용사도 모두 돌아갈 곳을 잃었어. 뭘 하는 거지? 모두의 영혼을 데려갈 셈이냐? 너도 평범한 인간이다. 몸이 버티지 못해. 영웅은 돌아갈 곳을 잃어서는 안 된다. 불사의 저주인가. 불사로 죽음에 맞서고 나로 나에게 대항하라니. 선택해라. 네가 만든 규칙을 부정할지 아니면 나로 인한 모순을 만들지. 불사의 저주는 계속되어야 해. 그걸로 너의 마지막 영혼을 이루도록. 고생 많으셨습니다, 대장. 정말 감사드립니다. 이번엔 저희와 함께 가시죠. 그래, 함께 가마. 카피타노는 불사의 저주는 여전히 존재해. 그렇다는 건 영원히 이곳에 앉아있게 되는 건가? 밤의 신, 카피타노는 아직 있어? 그의 흔적은 더 이상 쫓지 말렴. 불사의 존재에게 있어 속세를 벗어나는 건 가장 큰 안식이란다. 그런가? 그래도 부디 내 진심 어린 감사를 전해줘. 긴 여정이 마침내 끝을 맺었어. 그에겐 이게 가장 원만한 결과겠지. 500년 동안 대체 얼마나 많은 고통을 견뎌왔을지 상상이 안 돼. 또 얼마나 의지가 강해야 그 마음속 목표를 지켜낼 수 있었을지도. 꼭 알고 싶은 게 있어요. 제 기억상 카피타노가 잠든 모습은 한 번도 본 적이 없어요. 어떻게 된 거냐고 여러 번 물었지만 답해주지 않더군요. 늘 그랬듯 개인적인 일에는 말을 아꼈죠. 잠들기 어렵기 때문이었겠지. 영혼이 한데 뒤섞여 다른 영혼의 목소리가 머릿속에 쉴 새 없이 울려 퍼졌을 테니까. 생명의 마지막 기억을 가진 영혼은 끊임 그럼 500년이나 잠을 안 잤다는 소리야? 불사의 저주가 얼마나 많은 고통을 가져왔는지는 당사자가 아니면 절대 모를 거야. 죽음의 집정관을 그토록 증오했던 것도 그 때문이겠지. 하지만 결국 밤의 신과 하나가 됨으로써 밤의 신도 영원한 생명을 얻었으니 그 사람 눈부시게 멋진 싸움을 해냈네. 밤의 신의 나라는 애초에 영혼이 가득한 곳인데 어째서 지상을 떠도는 영혼을 바다. 찬리가 지맥을 개조한 목적은 심연에 대항하기 위함이었어. 그런데 나타의 지맥은 파괴된 적이 있는 데다 밤의 신의 나라를 재건한 후엔 환원시라는 규칙을 만들어야 했기 때문에 다른 나라와의 연결고리가 복구되지 않았지. 바로 그런 특수성에서 카피타노는 가능성을 발견한 거야.
다른 나라에서도 시도했었던 거야? 그래, 하나같이 전부 실패했지만 그가 나타를 구하려 한 건 심연의 위협에서 최대한 많은 사람을 구하려는 것이기도 했지만 몸속의 영혼들에게 안식을 주려는 이유도 있었단다. 얼마 전 그는 내게 상담을 해왔고 계획의 가능성을 확인했지. 난 짐에게 규칙을 바꾸는 게 가치가 있다고 여겼어. 천리의 눈에는 아주 위험하고 받아들일 수 없는 변화일지도 모르지만 난 천사니까. 당신이 해주신 모든 것에 정말 감사해요. 시틀날에 내가 밤 여정의 두루마리를 너와 실론인에게 줄 때 했던 말을 기억하니? 나에게는 더 살아갈 날이 10년이든 100년이든 다를 게 없다고 했던 것 말이야. 하지만 지금의 나는 영원히 살게 됐어. 그런 말씀 마세요. 당신에게도 무거운 책임이잖아요. 무겁다고? 그렇지 않아. 그럼 또 만나자. 기적을 만든 인간이여. 사라졌어. 밤의 신의 나라로 돌아가셨나 봐. 카피타노의 마지막 목적이 이거였다니. 죽은 영혼들을 위해 마지막까지 싸우고 심지어 세계의 법칙까지 뒤흔들었어. 정말이지. 위대한 전사야. 내가 해야 할 일을 대신하면서 내 계획보다 더 나은 결과를 가져왔어. 이번 대결은 내 패배야. 그의 말이 맞아. 전쟁 후에 나타가 어디로 향할지는 원래 다음 불의 신에게 맡기려 했는데 아무래도 내가 계속 책임져야겠네. 하지만 그 전에 다시 한번 영웅에게 경의를 표하자. 동생 헤네에게. 비록 네 기억이 밤의 신의 나라에 남아있는 것뿐이지만 그래도 역시 짧게나마 편지를 써서 전쟁 후의 상황을 전해주고 싶어. 수없이 많은 죽음과 이별 끝에 나타는 마침내 평화를 맞이했어. 불이 돌아온 밤의 순례는 여전히 환영받는 대회지만 이젠 전사를 선발하는 의식이 아니라 경쟁을 추구하는 무대가 됐지. 우리의 문화는 고난을 이겨냈다고 해서 끊기지 않고 더 뜨겁게 타오르며 이어질 거야. 밤의 신의 나라가 회복되면서 나타를 떠나는 데에도 제약이 많이 풀렸어. 많은 사람들이 나타 밖의 멋진 풍경에 눈길을 돌리고 있지. 그들이 맞이하는 건 전에 없던 자유로운 모험일 거야. 전쟁의 상처는 서서히 아물어가고 영웅의 이야기는 새롭게 쓰여지고 있어. 새로운 네가 다시 이 땅에 돌아왔을 땐 분명 전쟁과 이별의 의미를 느낄 수 있을 거야. 우리가 사랑하는 땅은 파멸하지 않고 계속해서 더 나아지고 있어. 다시 널 만날 수 있어서 난 정말 기뻐. 불꽃이 나의 편지와 너를 향한 그리움을 너에게 전해줄 거야. 내가 이 그림을 완성할 수 있을 줄은 몰랐네. 마침 시간이 다 됐어. 이제 떠나간 사람들을 배웅하러 가볼게. 저건 새로 그린 건가? 전에는 못 본 것 같은데. 오늘 이 자리에 모인 건 이번 전쟁에서 떠나간 이들을 기리기 위해서다. 전쟁은 우리에게 큰 상처와 고통을 남겼고 우리는 깊은 외로움과 이별을 마주해야만 했다. 하나, 우리는 굳세고 용감한 의지로
승리의 희망을 놓지 않았다. 미약한 불씨라도 함께 모이면 거대한 불꽃이 되는 법. 그들은 이 땅을 비추고 우리를 앞으로 이끌었다. 터전이 되살아나고 만물이 솟아날 때 그들은 찻비와 함께 돌아올 것이다. 오랫동안 불려온 시의 구절처럼 우리는 기억과 전설을 물려받고 태양과 바람과 함께 성장했으며 운명과 미래를 창조해냈다. 이는 모두 나타의 불꽃이요 나타의 피일지니. 이별은 잠시뿐. 우리는 곧 미래에서 재회할 것이다. 영원히 함께하며 사랑하는 땅 위에서 새로운 시를 써내려갈 테지. 그들의 업적은 결코 잊히지 않고 견고한 바위에 새겨져 바래지 않을 것이다. 우리의 전사와 용은 모두가 그 용맹함으로 이 서사시에 빠져서는 안 될 획을 그었다. 나는 이 자리에서 마찬가지로 이 전쟁에 목숨을 바친 스네즈나야 우인단 집행관의 이야기를 전하고 싶다. 그는 500년 전 나타를 지켰던 켄리아의 전사요. 몸속에 있는 수많은 전사의 영혼을 구원하기 위해 다시 한번 우리 곁에 선 용사다. 그는 결국 뜻을 이뤄 모든 영혼을 지맥으로 돌려보냈으며 저주를 칼날 삼아 그의 숙적을 무찌르고 나의 생명을 지켜주었다. 지금까지 우리가 선입견을 가졌을 수도 있고 그가 모든 우인단을 대표하진 못할 수도 있다. 그러나 오늘만큼은 모두 그에게 찬사를 아끼지 말아다오. 나타에서 영웅은 존경받고 친송되어야 마땅하니까. 이상하구나 이상해. 수많은 찬사 중에 어째서 이 위대한 구의 아주님의 이름만 안 들리는 거지? 정말 내 업적엔 아무도 관심이 없는 거냐? 나 같은 영웅을 아무도 안 알아주다니. 아우 속 터져. 너 확실히 쓸모는 있었지. 잘했어. 이야 방금 날 찬양한 거냐? 드디어 네가 시종으로서의 위치를 자각했구나. 뭘 그렇게 때려봐? 야! 내 스승님이 전에 그랬어. 운명의 무게는 그걸 짊어진 사람에 의해 결정된다. 넌 우리와 함께 나타를 올가맨 잔혹한 운명에 맞서줬으니 앞으로는 우리도 너에게 힘이 되어줄게. 나도 너의 운명이 아니 우리의 운명이 어디로 향할지 정말 궁금해. 아직도 기억나. 구스레드가 내 몸에 빙의했을 때 내 눈에 비친 건 깊은 어둠뿐이었어. 카피타노는 심장에 그 많은 영혼을 받아들인 채 대체 어떤 의지력으로 수백 년의 세월을 견뎌온 걸까? 이번 일은 우리에겐 아쉬운 이별이었지만 그에겐 오래도록 바라온 안식일 거야. 아직도 기억나. 구스레드 카피타노님, 당신은 우리 마음속에 영원한 지도자이십니다. 우리의 영웅 여행자, 물어보고 싶은 거라도 있어? 심연의 힘은 늘 티바트를 침식하려 해왔어. 티바트가